ޑީޕީއެސް ޓެލެކްލާސް. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މިއަދުގެ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަން، ދޭހަ އަޑުއެހުމަށްފަހު ސުވާލުތަކަށް ޖަވާބު ދޭން، މައުލޫމާތު ދެނެގަތުމާއި ދޭހަކުރަން، އަޑުއެހުމާއި ދޭހަވި މިންވަރެއް ދެނެގަންނަން. ގޮނޑުދޮށަކީ ދެފަސް ބެދުނު ހިސާބުން ފެށިގެން މޫދާ ދެމެދެއް. ގޮނޑުދޮށަކީ ތަފާތު ވައްތަރުގެ ވެލި ހުންނަ ތަނެކޭ. އޭގެ ތެރޭގަ ދޮންވެއްޔާއި، ކަށިވެއްޔާއި، އަކިރި ހިމެނޭ. ނަމަވެސް، އާންމު ގޮތެއްގަ ގޮނޑުދޮށުގަ ހުންނަނީ ދޮންވެއްޔެއް. އަދި ގޮނޑުދޮށުގަ އާނުގަނޑު ހެދިފައިވެސް ހުރޭ. ރީތި ބޮއްޔާއި، އެކި ވައްތަރުގެ ރިނދައްޔާއި، އެކި ވަރުވަރުގެ ބަރަވެއްޔާއި، ތަފާތު ވައްތަރުގެ ކަކުންޏަކީ ގޮނޑުދޮށުން ފެންނަ ހާއްސަ ބާވަތްތަކެއް. އަދި ބޯށި ގަހާއި، ކުރެއްޖާއި، ހިރުނދަކީ ގޮނޑުދޮށުގަ ހެދޭ ގަސްގަހާ ގެއްސެއް. މާކަނާ، ތޭރަވާ، ރަތަފަ، ބުޅިތުނބި، ބޮނޑަނާއަކީ ގޮނޑުދޮށުގަ އުޅޭ ތަފާތު ދޫނިތަކެއް. ވަރަށް ރީތި ގޮނޑުދޮށެކޭ. ގޮނޑުދޮށުގެ ވެލިގަނޑު ހީވަނީ ހުދު ކާފޫރުކޮޅެއްހެންނޭ. ހިމުން ދޮންވެލިގަނޑާ ޖެހިގެން ދެން އޮތީ ވަރަށް އޮމާން، ވަރަށް އޮފުއަރާ ކަށިވެލިގަނޑެކޭ. އެންމެ އަކިރިކޮޅެއްވެސް ގޮނޑުދޮށަކު ނެތޭ. ރާޅުޖަހާ ހިސާބުގަ އެކި ވަރުގެ އެކި ކުލަކުލައިގެ ކަކުނިތައް ކޮޅުކޮޅަށް ދުވޭ. މުޅި ގޮނޑުދޮށް އޮތީ ރީތި ބޮލިބޮއްޔާއި، ތަފާތު ވައްތަރުގެ ރިނދައްޔާއި، ކުލަކުލައިގެ ރީތި ގާކޮޅުކޮޅުން ފުރިފައޭ. ގޮނޑުދޮށުގަ ވަށައިގެން ހެދިފައި އޮތީ ވަރަށް ފެހިކުލަގަދަ ބޯށި ގަސްތަކެކޭ. ބޯށި ގަސްތަކާ ޖެހިގެން މޫދާ ކައިރިއަށް އޮތީ ވަރަށް އުސްކޮށް ހެދިފައިވާ ކުރެދި ފަލެކޭ. ކުރެދި ފަލާ ދިމާލުން ރާޅު ޖަހާ ހިސާބުގައި އޮތް ކުޑަ ގަލެއްގެ މަތީގަ ބޮޑު މާކަނާއެއް އިނޭ. މިއަދުގެ ފިލާވަޅަކީ ގޮނޑުދޮށް. މިއަދުގެ ފިލާވަޅުން ތިޔަ ކުދިންނަށް ގޮނޑުދޮށަކީ ކޮބައިކަމާއި، ގޮނޑުދޮށުގަ ހެދޭ ގަސްތަކާއި، ގޮނޑުދޮށުން ފެންނަ ތަކެއްޗާއި، އަދި ގޮނޑުދޮށުގަ އުޅޭ ދޫނިތައް އެނގިގެންދާނެ. ހުރިހާ ކުދިންވެސް ވީޑިއޯ ބަލަމުން ދާއިރު، ލިބޭ މައުލޫމާތުތައް ރަނގަޅަށް އަޑުއަހާލަން ވާނެ. މި ވީޑިއޯއިން ފެންނާނީ ގޮނޑުދޮށާއި، ހޭޅިފަށާއި، އެސަރަހައްދުގައިވާ ތަފާތު ދޫނިތައް، އަދި އެކި ވަރުވަރުގެ ހެދިބޮޑުވެފައިވާ ގަސްތައް. ރާޅުފައްޖަހާ ހިސާބުގަ ހުންނަ ރީތި ރިނދެލިތަކާ ބޮލިތައްވެސް ތިކުދިންނަށް މި ވީޑިއޯއިން ފެނިގެންދާނެ. ދެން މި ބަލާލަނީ ގޮނޑުދޮށުން ހެދޭ ބައެއް ގަސްތައް. ހިރުނދުގަސް. ހިރުނދުގަހަކީ ގޮނޑުދޮށުގައި ހެދޭ ވަރަށް ބިޔަކޮށް ހެދޭ ގަހެއް. ހިރުނދު ގަހުގަ ދެ ކުލައިގެ މާވެސް އަޅާނެ. ކުރެދިގަސް. ކުރެދިގަހަކީވެސް ގޮނޑުދޮށުގައި ހެދޭ އުސްކޮށް ހެދޭ ގަހެއް. ކުރެދިގަހުގެ މޫތައް ވަރަށް ދިގުވާނެ. މީ ބޯށިގަސް. ބޯށިގަސް ވެސް ހެދެނީ ގޮނޑުދޮށުގަ. ބޯށިގަހަކީ ތިރިކޮށް ހެދޭ ގަހެއް. ބޯށިގަހުގެ ބޯށި ބައެއް މީހުން ދުފަން ވެސް ބޭނުން ކުރާނެ. ރުއް. ރުއް ހެދޭ ގޮނޑުދޮށުގަ ވެސް އަދި އެއްގަމުގަ ވެސް. ރުކަކީ އަހަރެމެންގެ ދިވެހިރާއްޖޭގެ ގައުމީ ގަސް ދޯ. ރުކަކީ ވަރަށް ދިގުކޮށް ހެދޭ ގަހެއް ދޯ ކުދިން. ދެން މި ބަލާލަނީ ގޮނޑުދޮށުން ފެންނަ ބައެއް ތަކެތި. ކުދިން މީ ކޯއްޗެއް؟ ވަރަށް ރަނގަޅު. ބޮލި ދޯ؟ ރިނދެލި. އަކިރި. ބަރަވެލި. އަދި މިނޫން ބައިވަރު އެއްޗެހިވެސް ގޮނޑުދޮށުން ފެންނާނެ. ދެން ހިނގާ ދޯ ބަލާލަން ގޮނޑުދޮށުގަ އުޅޭ ބައެއް ދޫނިތަކަށް. މާކަނަ. މާކަނައަކީ ވަރަށް ތުންދިގު، ކަރުދިގު އަދި ފައިވެސް ދިގު ދޫންޏެއް. މާކަނަ އާއްމުކޮށް އުޅޭނީ ބޭރު ތޮށިގަނޑުގަ ދޯ. ތިކުދިންނަށް އެނގޭތަ މާކަނައިން އެންމެ މީރީ ކޯއްޗެއްކަން؟ މާކަނައިން އެންމެ މީރުވާނީ ކަނޑުގުރުވާ. މީ ރަތަފަ. ރަތަފަޔަކީ ވެސް ގޮނޑުދޮށުގަ އުޅޭ ވަރަށް ރީތި ދޫންޏެއް. ބުޅިތުނބި. ބުޅިތުނބީގެ ވެސް ތުންކޮޅު ވަރަށް ދިގު ދޯ ކުދިން. ތޭރަވާ. ތޭރަވާ ވެސް އުޅޭނީ ގޮނޑުދޮށުގަ. ދެން ހިނގާދޯ ބަލާލަން މިއަދުގެ މަސައްކަތް. މިއަދުގެ މަސައްކަތަކީ އަޑުއެހުމުގެ ދޭހަ. އިނގޭ؟ ތިކުދިން ކުރަން ޖެހޭނެ ކަމަކީ މިސް ކިޔާދޭ އަޑުއެހުމުގެ ދޭހަ އަޑުއެހުމަށްފަހު ޖަވާބު ދޭން ޖެހޭނީ ސުވާލުތަކަކަށް. އިނގޭ؟ ފުރަތަމަ ވަރަށް ރަނގަޅަށް އަޑުއަހާލައްޗޭ ކުދިން. ހަސަނަކީ ވަރަށް ފަގީރު ކުއްޖެއް. ހަސަނުމެން ގޭގަ އުޅެނީ ހަސަނާއި ހަސަނުގެ މަންމަ. ކޮންމެ ދުވަހަކުވެސް ހަސަނު ގޮނޑުދޮށަށް ދާނެ. ގޮނޑުދޮށުގަ އުޅޭ ދޫނިތަކާއި މަސްތައް ބަލަން އެތައް އިރަކު އިންނާނެ. ހަސަނު ގޮނޑުދޮށަށް ދާ ދިއުމުގަ ގޮނޑުދޮށަށް ލައްވާ ވަރަށް ގިނަ ވައްތަރުގެ އެއްޗެހި ހޮވައިގެން ގެޔަށް ގެންނާނެ. ގޭގެ އެތަން މިތަނުގަ އޮންނާނީ ހުސް ފުޅިއާއި، ފުޅިފުޅީގެ މަތިގަނޑުތަކާއި، ކުދިކުދި ލަކުޑި ކޮޅުކޮޅާއި، ބިއްލޫރި ބޮތްކާއި، އެކި ވައްތަރު ވައްތަރުގެ ބޮލިބޮއްޔާއި، ރިނދަލި ފަދަ ތަކެތި. އެއްދުވަހަކު ހަސަނުގެ މަންމަ ހަސަނު ގާތުގަ ބުނި، ދަރިފުޅާ ހަސަން، މުޅި ގޭތެރޭގަ މިއޮތީ ހަސަނު ގޮނޑުދޮށުން ގެންނަ ކުނިބުނި. މި ތަކެތި އުކާލަން އުޅޭ. މިއީ އެއްވެސް ބޭނުމެއްވެސް ހިފޭ އެއްޗެއް ނޫނެއްނު. ހަސަނު މިކަމާ ވަރަށް ދެރަވި. މި ތަކެއްޗަށް ހެދޭނެ ގޮތަކާމެދު ހަސަނު ވިސްނަން ފެށި. ދުވަސްކޮޅެއް ވީއިރު ގޭތެރެއިން އެތަކެތި ވަރަށް މަދުވެއްޖެ. ވީ ގޮތެއް ނޭނގިގެން މަންމަ ހަސަނާ ސުވާލު ކުރި. ހަސަނު މަންމަ ގޮވައިގެން ގޮސް ހަސަނުގެ ކޮޓަރި ދައްކާލި. ބުނާނެ އެއްޗެއް ނޭނގިފަ ހަސަނުގެ މަންމަ ހުއްޓުން އެރި. އެ ތަކެތި ބޭނުން ކޮށްގެން ހަސަނު ތައްޔާރުކޮށްފަ ހުރި އެއްޗެހިތައް ރީތިކަމުން. ހަސަނަކީ މޮޅު ކުއްޖަކަށް ވީމަ. ހަސަނުގެ މަންމަޔަށް ބުނެވުނު ވާހަކަތައް ހަނދާންވިގެން މަންމަ ހަސަނަށް ވަރަށް ތައުރީފް ކުރި. މި ހަބަރު ލިބިގެން ރަށުގެ ވަރަށް ގިނަ ބަޔަކު އެގެޔަށް އައި. މަސައްކަތާ ބެހޭ ގޮތުން ތަފާތު ސުވާލު ކުރި. ހަސަނު ހުރިހާ ވާހަކައެއް ކިޔާދިން. އެންމެން ހަސަނަށް ސާބަސް ދިން. ހަސަނު ތައްޔާރުކޮށްފަ ހުރި އެއްޗެހި މީހުން ގަތް. ހަސަނު ވަރަށް އުފާވި. ﷲއަށް ޙަމްދު ކުރި. އަލްޙަމްދުލިއްލާހި ކިޔާލެވުން. އުކާލާ ތަކެތި ބޭނުން ކޮށްގެން ބޭނުންތެރި އެއްޗެހިތަކެއް އުފެއްދުނީތީ. މި މަސައްކަތުން ރަނގަޅު އާމްދަނީއެއް ހަސަނުމެންނަށް ލިބެން ފެށި. ހަސަނު ގޮނޑުދޮށާ ވައްކެއް ނުވާނެ. ދެން ހިނގާދޯ ތިކުދިންގެ މަސައްކަތް ބަލާލަމާ. މިއަދުގެ ތިކުދިންގެ މަސައްކަތަކީ، ތިކުދިންގެ ދިވެހި ށަވިޔަނި ފޮތުގެ ހަރަކާތް 5. އެއީ ސޮފުހާ ނަންބަރު 49. ދޭހަ އަޑުއެހުމަށްފަހު ސުވާލުތަކަށް ޖަވާބު ދޭށެވެ. 1. ހަސަނުގެ ގޭގަ ތިބެނީ ކޮން ބައެއް؟ 2. ގޮނޑުދޮށުން ހޮވައިގެން ހަސަނު ގެޔަށް ގެންނަ ތިން އެއްޗެއްގެ ނަން ލިޔެލާ. ތިނެއް. ހަސަނު ދެރަވީ ކީއްވެ ހެއްޔެވެ؟ ރަނގަޅު ޖުމްލާގަ ރަނގަޅު ފާހަގަ ޖަހާލާ. އެކެއް. ހަސަނަކީ ވަރަށް މުއްސަނދި ކުއްޖެކޭ. ދޭއް. ގޮނޑުދޮށުގަ އުޅޭ ދޫނިތަކާއި މަސްތައް ބަލަން ހަސަނު އިނދޭ. ތިނެއް. އުކާލާތަކެތިން ތަފާތު އެއްޗެހި ހަސަނު އުފެއްދިއޭ. ހަތަރެއް. ގޮނޑުދޮށުން ހަސަނު ގެނާ ތަކެތި އުކާލިއޭ. ހުރިހާ ކުދިންވެސް މި މަސައްކަތް ވަރަށް ރީތިކޮށް ކުރާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. ހުރިހާ ކުދިންނަށް ވެސް ބާއްޖަވެރި އަދި ރައްކާތެރި ދުވަސްތަކަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS ޓެލެކްލާސް.